สวัสดีค่ะ มื้อนี้วันที่ 3 พฤษภา 2564 เนาะค่ะเนาะ ก็เลยสิมาเว้าต่อจากอันคลิปที่แล้วให้ฟัง นี่เตรียมตัวสิออกไปเฮ็ดงาน ก็จั่งค่อยสิมาเว้าให้ฟังก่อนซั่นเด้ ย้านลืม อันยามออกไปข้างนอกก็ใส่แมส ใส่สองอันพู้นเด้อ บ่ใส่อันเดียวเด้อค่ะ เพราะว่าย้านโควิดคือกัน ก็เลยสิมาเว้าเรื่องอันแชทกับฝรั่งให้ฟัง อันเฮาเข้าเว็บไซต์ การอันเขียนหน้าโปรไฟล์ก็เขียนให้มันดีๆ ยามเขาเจ้าอันมาอ่านเบิ่ง เขาเจ้าก็สิอันสนใจเฮา อันบางทีอันเฮาแชทไปอัน แล้วก็ก่อนสิมาแชทกับเฮาเนาะ เพิ่นก็จะว่าแชทกับผู้ใดมาแหน่ บัดพอแชทกันแล้ว บัดทีนี้ก็มาแชทกับเฮา แชทคู่มื้อคู่มื้อ จนว่าอันมื้อนัดกันสิมาพ้อกันพู้นล่ะค่ะ พอมาพ้อกันแล้วจั่งซี้ อันเขามาเห็นเฮาแล้วเขาบ่เอาเฮาก็มีเด้ บัดนี้เขาก็ไปเล่นไปเที่ยวตามอันที่เขาอันแชทมาน่ะ บัดนี้อันผู้บ่แชทนั่น เขาไปนั่งกินข้าวกินร้านอาหารกินหยัง เขาไปพ้อผู้หญิง ผู้เขาถืกตาต้องใจแหม บ่ได้แชทจักเม็ดก็ได้กัน ก็ได้กันอยู่นำกันมาจนว่าอันเฒ่าคู่มื้อนี่ก็มีเด้ ตั้งอันบ่ได้แชทจักเม็ด ผู้แชทมาบ่ได้กันก็มีเด้อค่ะ นี่ล่ะเขาบอกว่า บุญวาสนา คาบสิได้ มันก็บ่ยาก คาบสิบ่ได้ อันเฮาแชทจนพอแฮงก็บ่ได้ แชทอยู่จักว่าจักปีจักเดือน แชทจนอันนั้น ลางเทื่อเฮาหลงมักเขา แชทไปแชทมา บัดเวลาเขาบ่มาอันแชทนำเฮาจั่งซี้ เฮาก็เศร้า เฮาก็รู้สึกความในใจเฮาบ่อันสำบาย อันเป็นคิดฮอดเขานั่นแหมค่ะ มันก็สิเป็นจั่งซั้น อันมันคือว่านั่นเนาะ คนเฮา ความเฮาแชทเฮาก็อยากได้เขา ก็บ่อยากได้แชทหลายคน คันเฮาอันแชทแล้ว เฮาเห็นเขา เฮาถืกใจกัน เว้ากันจากัน เฮาก็อยากได้เขา เขาบ่เป็นจั่งซั้นติล่ะ คันผู้ลางคน พอเฮ็ดให้เฮาอันสิมักๆแหน่ แล่นหนีจากเฮาซ้ำฮอดตั้งแต่บ่มา หวนกลับคืนมาหาเฮาก็มี เฮาเศร้าอยู่ทางพี้ เขาบ่ฮู้จักซ้ำ จั่งซี้ล่ะเนาะค่ะเนาะ เฮาก็อันทำใจ หาแชทผู้ใหม่ ผู้เขาอันสิเอาเฮาเป็นลูกเป็นเมียแท้ๆพู้นล่ะ คันผู้เขาอันสิเอาเฮาแท้ก็บ่ยากดอก มันมาไวคือหยังนี่จั่งว่า คันเขาฮักเฮา ฝรั่งคันเขาฮักเฮา เขาหันทีหลีทีหลี จับมือเฮาบ่วางจักเทื่อ คันมาเห็นหน้าเฮา มีตั้งแต่อันนั้น ฮักเฮาหลาย คันผู้บ่ฮักเฮา เห็นหน้าเฮาอัน คือกันกับเป็ดเห็นลูกนั่นล่ะค่ะ เป็นจั่งซั้นล่ะ อัน เอาเท่านี้ก่อนเด้อค่ะเด้อ คลิปหน้าแล้วอัน ป้าเดือนสิมาเว้าให้ฟังใหม่ อยู่ดีสำบายเบิดซุคนเด้อ ปลอดภัยจากโควิด สวัสดีค่ะ ติดตามคลิปใหม่เด้อค่ะ